ความฝันของน้องธิดาลาวเป็นจริงแล้ว วัดจัดให้ประดับประดาอยู่บนเวทีใหญ่ ใส่ฮูปขึ้นสองข้าง เหมือนกับว่าน้องธิดาลาวเป็นหัวหน้าวง เป็นหัวหน้าทีมงานในคอนเสิร์ตห้วยแถลงในค่ำคืนที่ผ่านมานี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน เกิดเรื่องมหัศจรรย์ขึ้นในค่ำคืนที่ผ่านมา บ่คิดบ่ฝันว่าทางวัดทางวาจะให้เกียรติทีมงานศรีวิไลแบรนด์ และจะผลักดันยกสูงน้องธิดาลาว เปรียบเสมือนให้เป็นผู้นำทีมงาน เอาฮูปของศรีวิไลแบรนด์ใส่เคิ่งกลางยังบ่พอ ตีฮูปน้องธิดาลาวใส่สองข้าง คันถ้าคนอื่นผู้ที่บ่ฮู้ คนที่มาเบิ่งเป็น 400-500 คน ก็คิดว่า โอ้ นางน้อยๆ นี่เป็นหัวหน้าทีมงาน นางน้อยๆ นี่เป็นเจ้าของวงได๋นี่ เนี่ย ท่านผู้ชม FC แฟนคลับ สิ่งที่วัดเฮ็ดให้นี่ มันไกลเกินฝันน้องธิดาลาวแล้ว อันที่พวกเฮาเห็นมาหลายมื้อแล้วว่าเห็นป้าย ขึ้นป้ายโฆษณาฮูปน้องธิดาลาวอยู่ตั้งแต่ถนนใหญ่ เลียบมาถนนซอย ทะลุเข้ามาทางอันประตูเข้าวัด อันนี้มันจิ๊บจ้อย ไปเจอฮูปภาพน้องธิดาลาวอยู่บนเวที พวกเจ้าจะอึ้งไปทันทีทันใด ถามว่ามันดีบ่ต่อน้องธิดาลาว ห่วย มันก็ดีแหละ สุดยอดไปเลยหั้นแหละ มันเหมือนกับเฮ็ดให้เฮาเห็นว่าในอนาคต ผู้หญิงคนนี้แหละ จะเป็นบอสน้อยแห่งบ้านศรีวิไล จะเป็นรุ่นสืบทอดของทีมงานศรีวิไลแบรนด์ จะเป็นหัวหน้าวงรุ่นต่อไป นั่นก็คือน้องธิดาลาวศรีวิไล อนาคตพ่อภูนี่ก็อาจจะอยู่ประคับประคองบ่เกินอีก 30 ปี เดี๋ยวนี้ลาวก็เท่าใด 50 แล้ว 60-70 อีก 20-30 ปีเท่านั้น ก็อาจจะเมื่อยล้า ร่างกายจะสู้บ่ไหว คนที่จะประคับประคองก็มีแต่น้องธิดาลาว ร่วมกับอ้ายมังกรเท่านั้นแหละ ท่านผู้ชม FC แฟนคลับ ยิ่งมาเห็นมื้อวานนี่แล้ว เห็นเวทีขนาดส่ำนี่แหละ ก็ถือว่าบ่แม่นเวทีน้อยแล้ว ก็เอิ้นว่าเวทีใหญ่ ซ้ำบ่หนำตีฮูปน้องธิดาลาวใส่สองข้าง โอ้โห ทุกคนเอ้ย บอสน้อยตัวจริงมาแล้ว แล้วก็ทั้งอันน่ะวงดนตรีหั้นน่ะ ทั้งเจ้าของวงดนตรี ทั้งเจ้าของเวทีก็ชินเคยกันกับน้องธิดาลาวหลายมื้อคืนนี่นะ เว้านำกันแบบเป็นกันเอง เว้านำกันแบบเว้านัวหัวม่วนแหม เฉพาะป้ายรวมหั้นน่ะ ป้ายโฆษณารวมหั้นน่ะ ก็ยังใส่ฮูปน้องธิดาลาวใหญ่กว่าฮูปคนอื่นอยู่แล้ว มีฮูปน้องธิดาลาวเป็นหนึ่งอยู่ทางเทิง ถัดลงมาก็เป็นพ่อภู อ้ายเค แม่เจี๊ยบ แล้วลงมาทางด้านลุ่มนี่ก็ตื่มก็สิเป็นปรารถนา ไอซ์ แล้วก็น้องธิดาลาวตื่ม ส่ำนี่เฮาก็เพิ่งพอใจแล้วนะ แต่เขาเจ้าแยกฮูปน้องธิดาลาวอีกสองใบบักใหญ่ๆ ใส่สองข้างอีกตื่ม โอ้โหย อันนี้คือบ่มีไผคาดคิด บ่มีไผคาดฝัน แล้วต่อนี้ไปชื่อเสียงของน้องธิดาลาวก็จะดังเพิ่มขึ้น เพราะว่าคนเข้ามาชมงานมื้อวานนี้มันบ่ได้มีน้อยเดียวใด มันบ่ได้มี 50 คน มันบ่ได้มี 100 คน คืองานทั่วไป คืองานที่ผ่านมาสองสามงาน ตามที่ข้อยเบิ่งแล้วบ่ต่ำกว่า 300 ถึง 500 คน งานมื้อวานนี่นะ อย่างต่ำประมาณ 300 แต่ข้อยเบิ่งด้วยวัดด้วยสายตาประมาณ 500 คน อยากให้ทุกคนไปเห็นคลิปนี้ วินาทีน้องธิดาลาวซาวด์เช็ค แล้วไปเบิ่งรายละเอียดอยู่บนเวที ว่าพวกเจ้ามีคำคิดคำเห็นแนวใด มีความรู้สึกภาคภูมิใจดีอกดีใจแทนน้องธิดาลาวคือข้อยหรือบ่ ให้ทุกคนไปเบิ่งคลิปนี้นำกัน ธิดาลาวน้อยกำลังสิขึ้นซาวด์เช็ค กล้องตัวบนครับ ตัวบน ตัวบน อ๋อ ตัวข้างบน ตัวข้างบนถ่ายลงมา มันจะย้อนแสง ตอนนี้ได้กี่ตัว สองตัวแล้วใช่ไหมครับ ไปหยังลงมาแหม ขึ้นไปเฮ็ดหยังอยู่หั่น โอ้ เปิดไฟเนี่ย เปิดไฟ ขอเงินแหน่ครับ ขอเงินแหน่ มีเงินให้บ่ 200 มีบ่ เพื่อเป็นรากฐานให้ก่อความดีช่วยยึดเหนี่ยวใจ ที่น้องกราบคืนส่วนใน น้องกล่าวรับไว้ใส่ใจ เห็นบ่ทุกคน อยากให้ทุกงานเป็นคืองานมื้อคืนนี่ ในใจข้อยเลิกๆ แล้วบ่อยากให้น้องไปขึ้นเวทีใหญ่เลย ไปขึ้นเวทีใหญ่ก็ไปเป็นตัวประกอบให้เขา อยากให้น้องไปขึ้นเวทีระดับนี้แหละ ถ้าน้องไปขึ้นเวทีระดับนี้ยามใด น้องจะเป็นหนึ่งในเวทีนั้นทันที แล้วชื่อเสียงจะลือกระฉ่อน ใบหน้าใบตาของบ้านศรีวิไลแบรนด์ จะเข้ามาเบ่งบานทันทีทันใด ไปขึ้นเวทีใหญ่ซ้ำไปขอเพิ่นขึ้น เนาะ ซ้ำไปขอเพิ่นขึ้น เกียรติอาจจะบ่มีหลาย ศักดิ์ศรีอาจจะบ่มีหลาย เขาสั่งไปซ้ายก็เฮาก็ไปซ้าย เขาสั่งฮ้องเพลงนี้เท่านั้นเพลง เฮาก็ฮ้องเพลงเท่านั้นเพลง บ่สามารถมีเวลาให้น้องธิดาลาวพอ แต่ถ้าน้องมายืนอยู่บนเวทีหมอลำซิ่งแบบนี้ยามใด น้องจะเปล่งประกาย แสงที่ส่องอยู่ในตัวของน้อง มันจะควบคุมทั้งบนเวทีแล้วก็ทั้งด้านหน้าเวทีทันทีทันใด แต่ถ้าไปยืนอยู่บนเวทีใหญ่ แสงของน้องก็สิส่ำนี่แหละ เอาไปเทียบกับแสงของศิลปินอยู่บนเวทีใหญ่ มันความสว่างมันต่างกันได๋ เจอแสงของผู้อื่น ฮุ่งสว่างกว่า มากืนกินแสงของน้องธิดาลาว ก็ถือว่าเศร้าหมองไป พวกเจ้าเข้าใจสิ่งที่ข้อยอยากนำเสนอ อยากอธิบายบ่ มันก็เปรียบเหมือนกับคนเฮาแหละ เขาเอิ้นว่าเศรษฐีบ้านนอก บ่ส่ำกระจอกคนในเมือง ตนเองว่าตนเองเป็นเศรษฐีอยู่บ้านนอก เข้ามาอยู่ในเมืองน่ะ คนกระจอกคนจนอยู่บ้านนอกน่ะ มีเงินมีคำส่ำกับเศรษฐีอยู่ทางบ้านนอกแหละ จะเอาเศรษฐีบ้านนอกมาเทียบใส่กับเศรษฐีในเมืองนี่ มูลค่ามันต่างกัน เข้าใจง่ายๆ แบบนี้ท่านผู้ชม เห็นเวทีมื้อวานนี่แล้วก็อยากให้น้องเป็นแบบนี้ทุกครั้งไป อยากให้เจ้าภาพเจ้าการเจ้างาน ใส่ป้ายโฆษณาให้แบบนี้กับน้องตลอดไป และข้อยเชื่อว่าต่อนี้ไป คันถ้าน้องขึ้นเวทีระดับนี้ ขึ้นเวทีของหมอลำซิ่ง ป้ายโฆษณาของน้องก็จะเป็นแบบนี้ตลอดไป และข้อยก็หวังว่าต่อนี้ไปพ่อภูกับเวทีกับวงดนตรีนี่ จะจับมือกันร่วมออกงานนำกัน ฮับงานนำกัน ฮับคอนเสิร์ตนำกัน มันจะเป็นสิ่งที่ดีที่สุด ต่อกับศิลปิน ต่อกับเจ้าของวงดนตรี ท่านผู้ชม FC แฟนคลับ จับตาเบิ่ง จับตามองให้ดีก็แล้วกันต่อนี้ไป สำหรับคลิปนี้ฝากฝังเอาไว้ส่ำนี้ ตอนเช้าๆ พ้อกันในคลิปแรก สบายดี